New Year Happy สาธุ โอ้ ก่อนที่จะสัมภโร ท่านพระครูนันทวิสิทธิ์ อภิวัฒโน จะได้สวดสาธยายพระคาถาพุทธาภิเษกในเบื้องต้น หลวงปู่จะได้อธิษฐานจิตวัตถุมงคล รุ่นอริยทรัพย์ อริยสัจสี่ เสกพระอุปคุต ปู่ศิลามาแล้ว มาแล้ว พระบุญหลวงปู่ศิลา สิริจันโท สาธุดังๆ สาธุ สาธุ ผู้ใดสาธุแฮงก็ว่ามาในหมดหนี้หมดสิน สาธุ ผู้ใดสาธุแฮงก็ว่าในหมดหนี้ ธ.ก.ส. สาธุ คือสิเป็นหลายเด้อ ที่จะสัมภโร ท่านพระครูนันทวิสิทธิ์ อภิวัฒโน จะได้สวดสาธยายพระคาถาพุทธาภิเษกในเบื้องต้น หลวงปู่จะได้อธิษฐานจิตวัตถุมงคล รุ่นอริยทรัพย์ อริยสัจสี่ เสกพระอุปคุต Ratanattayaṃ etassa ānubhāvena sabbadukkhā upaddavā antarāyā ca nassantu, sabbasotthī bhavantu te. Buddho sabbaññutañāṇo dhammo lokuttaro varo saṅgho maggaphalado ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabbadukkhā upaddavā antarāyā ca nassantu, sabbasotthī bhavantu te. Buddho sabbaññutañāṇo dhammo lokuttaro varo saṅgho maggaphalado ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabbadukkhā upaddavā antarāyā ca nassantu, sabbasotthī bhavantu te. สิ้นปีอยู่อีก สิ่งนี้ให้เงินเหลือใช้เด้อ สิ้นปีอยู่อีก สิ้นนี้หวยใช้ โอ้ New Year Happy สาธุ โอ้